อารมณ์ไม่มีลาบ้างเขมียาจันโอรีไม่ติงกาชนะกันนี่พี่อะไรอยู่ตัวไรบ้างเองจันโอรีไม่ติงกาชนะกันนี่ดีนี่เดี๋ยวสบายไม่จะยังก็รอจะสบายตามมีมาด้วยเช่นสิ่งอะไรสิ่งอะไรเนี่ยถ้าเราเนี่ยเลี้ยงกูนี่ด้วยจันนี่ด่าทุกคนยิ่งกูเดี๋ยวสบายมาไม่ใช่บ้านเองเขมียาทุกคนยิ่งน้ำเสียมีมาจันโอรีไม่ติงกาชนะกูสบายไม่ได้ยังสูงยิ่งสบายดีนี่บีอาบีตัวจ้าบ้าไล่ยังเสียอะไรลูกวิตัวบุ๋มไม่จ้าบ้านเองเนาะอารมณ์น
สิ่งที่นายกุยจะมาจีเนี่ยพี่ตรงนี้ว่าสิลูเล่ฉันรู้ยังไม่ได้งาฉันเองอันนี้สุดท้ายไม่ได้พูดอะไรมาเลยมั้งแกกูสั่งไปดมฉันทำไม่ได้มีมาด้วยนะท่านเสรีกูนี่ด้วยขอแต่นี่กูสั่งจีชิวน่าเสียอาบีตัวจะมาขมยังทีนี้ฉันทำไม่ได้มีไม่สวยมั้งกูว่ารอเช่นเขาเนี่ยเสด็จมุ่งไปจีเลยลูกเสียอันนี้ไงลีเนาะสิ่งตัวอะไรลุงบ้าอย่าอย่าลงงานพี่ใหญ่ลูกใหญ่ดีพอละเนี่ยเชื่อรู้จงด้วยแกอย่างนี้กูนราวนศัตรูมาจงด้วยแกเลยถ้าว่าเราพี่แกเรนนราวนศัตรูมาเราเป็นเนี่ยเนี่ยสู้สู้เสกจะจ้าเสียมรู้ดีแล้วแม่นราวนศัตรูเลี้ยงคุณเนี่ยฮะอาชาตอนนี้ได้ที่แท้จะจะวิตาตมีไม่สวยมีอาภูกันเนี่ยก็กูการเนี่ยเราเลี้ยงกูอันนี้ที่สบู่บีเมะกันก็ไม่สวยชิมาชินเลยด้วยกูว่าเราตะคุแรงยาวตะคุลงเงินตะคุบอกมาชาปุยลดสาวบีรอมิมี่นี่เนี่ยเบียร์กูเล่าสั่งเต็มเลยเบียร์กูรอวาดนาปาเรสูบีรอเบสซานาเนี่ยเล่าซาดเองเล่าสั่งโมเวลูเบอพยานสายอัตยาใครดีพยานสายลายเนาอเชยอัตยาดักขนาดดูมาไม่สวยจะสาวลิตาลมีดีเย่โอ้โหแกยาสูบีอาชาตัวตุ่ดีอัลลูกูวิโกลุยถวัตวาเมกาลาเนี่ยพี่เด็กทั่วดูเบดีนะครับนะเสะเลี้ยงคุณเนี่ยดูมาจะมาอินะปัตตาลลูชีจะสาวลิตาลมีไม่สวยมีอาภูวารออาทุกที่เนี่ยตัวเนี่ยปัตตาดารีตะพงเนี่ยปัตตาดารีအကြီးပြားလို့အသွေးအသားလို့နဲ့ပတ်သက်တာမျိုးလေးခန္ဓာကိုယ်ရာရာရနာမျိုးလေးတွေအနည်းငယ်လေးကယူဆိုင်စင်ရတဲ့နဲ့ငကိုကအရှိကံတွေးတိုးတွေးတက်ရှိတဲ့မိတ်ဆွေမိဘများကတော့ဒီ2024ခုနှစ်အတွင်းမှာတွေးတက်စားတွေတွေးတိုးစားတွေကိုတတိထားစားသုံးဖို့လိုအပ်ပါတယ်အဲတို့ရတွင်ကြာစာပရိသတ်သမီးမိတ်ဆွေများဒီ2024ခုနှစ်အတွင်းမှာမိတ်ဆွေတို့ရဲ့စိတ်ထဲမှာလက်ရှိအလုပ်မိမိလက်ရှိမှာရောက်ရှိနေတဲ့အလုပ်ကိုကနေပြီးတော့အခြားတစ်ခုကိုသို့မဟုတ်အခြားအရာတစ်ခုကိုလှုပ်ဆောင်ကြိုးစားအပြေရှားနေတာလေအသေးချာပဲမိမိအနေနဲ့ဒီနေရာကနေဟောအခြားနေရာကိုရုံထွက်သွားချင်တာမျိုးအခြားနေရာတစ်ဒေတာတစ်ခုကိုဆုံးဖြတ်လှုပ်ဆောင်မှုကြံရွယ်နေတဲ့မိတ်ဆွေများအတွက်ကတော့အနည်းငယ်လေးဆုံးဖြတ်ချက်မလိုဘူးဆရာကအကြံပေးချင်တယ်ဒီနေ့ထဲမှာကြာစာပရိသတ်သမီးမိတ်ဆွေများအတွက်အကျိုးပေးတဲ့လုပ်ငန်းတွေကိုဥစွာဖော်ပြပေးစေလို့ရကြာစာပရိသတ်သမီးမိတ်ဆွေတို့ဒီနေ့ထဲမှာဆိုရင်ဆက်ပစ္စည်းလုပ်ငန်းတွေအကျိုးပေးပါတယ်။ယင်ကိစ္စတွေဆက်သွယ်ရေးဆိုင်ရာကိစ္စတွေအကျိုးပေးတယ်။ခရီးသွားဆိုင်ရာကိစ္စတွေအကျိုးပေးတယ်။နော်စာချုပ်စာတမ်းကိစ္စစာရေးကိရိယာစံစီစီစဆက်သွယ်ရေးလုပ်ငန်းစားတောက်ကုန်လုပ်ငန်းတွေအကျိုးပေးပါတယ်။ထို့ပြင်မဲ့စက်တူလုပ်ငန်းတွေပေါင်းစုလုပ်တာတွေကိုပိုင်လုပ်ငန်းတွေအဆက်ဆက်ရရညီအကိုမောင်နှမအပေါင်းသင်းမိတ်ဆွေတွေနဲ့စတဲ့ပေါင်းစပ်လုပ်တဲ့အရာမျိုးတွေဟာအကျိုးပေးအားသာကောင်းမှုပြီးတော့တိုးတက်နိုင်ပါတယ်။ဒါအပြင်မိတ်ဆွေတို့အဖို့ရွှေရေထွက်ကုန်ရောင်းမွေရေးလုပ်ငန်းအလှကုန်ပကြီးပခုဗေဒင်ဗေဒစံကြံတရုတ်ဆောင်အစိုးအကလုပ်ငန်းတွေအမတန်ကိုအားသာကောင်းမှုပြီးဒီနှစ်ဟာလှုပ်ဆောင်ရေလှုပ်ဆောင်တော့တိုးတက်ကောင်းမှုမယ်နှစ်ဖြစ်တယ်။ဘာကြောင့်လဲပညာရေးနဲ့ပတ်သက်လာရင်ဘာသာစကားသင်တန်းပကြီးပခုဗေဒင်ဗေဒစံကြံအစရှိတဲ့အရာတွေမိမိသင်ယူလို့တဲ့အရာမှန်လည်းများကိုအခြားသူတွေထပ်ကိုပညာရေးနဲ့ပတ်သက်လာလို့ရှိရင်ချိန်တိုးဆောင်ရေလှုပ်ဆောင်မှာအားသာကောင်းမှုပြီးတော့မိမိရဲ့ဟိုဘယ်လိုပြောမလဲသင်ယူမှုအားနဲ့ပညာရေးနဲ့ပတ်သက်လာရင်တကယ်ကိုလှုပ်ဘဝအတွက်အထောက်အကူကောင်းနေအလုပ်ကောင်းနေဖြစ်လာစေမှာအတေးကြပဲဖြစ်တယ်။ OA ချမ်းပြေပိုင်ဆိုင်ရတတ်ပါလေ။အမှုကိစ္စဖြစ်နေသူတွေအမွေကိစ္စအိမ်တွင်းရေးမိသားစုပြဿနာပဋိပက္ခဖြစ်နေတဲ့မိတ်ဆွေတွေကြောင့်ဒီနေ့ဟာမိတ်ဆွေတို့ကိုကံကောင်းမှုနဲ့တိတိကျကျဆုံးဖြတ်မှုနဲ့အနိုင်ပတ်မှာကောင်းမွန်မှုနဲ့ကံရအာတာတဲ့ပတ်မှာမိမိရရှိနေတဲ့အတွက်အမှုကိစ္စတွေအမွေကိစ္စတွေဟောငကူကရုံးကလနာကိစ္စရင်ဆိုင်နေရတာလေဆိုရင်ကိုကိုတိုင်းပြောဆိုလှုပ်ဆောင်ဆောင်ရွက်ပါအာတာစေပါလေ။ငကူကဝေးကွာနေသောမိသားစုတွေဝိကွာနေသူတွေအဆက်အသွယ်ပြန်လဲရရှိတတ်တယ်။အပေါင်းအသင်းမိတ်ဆွေတက်တယ်လဲရရှိတတ်တယ်။အထူးသဖြင့်အများနဲ့ပတ်သက်တဲ့လုပ်ငန်းတွေအပြောအဆိုနဲ့ပတ်သက်တာတွေမှာရှေ့တိုးလှုပ်ဆောင်အောင်မြင်ပြီးတော့တိုးတက်နိုင်တဲ့ထို့တူပဲဟိုစာရေးကိရိယာလုပ်ငန်းစားတောက်ကုန်လုပ်ငန်းတွေစက်ပစ္စည်းကွန်ပျူတာကြောက်တဲ့အဆက်ရှိတဲ့အရာမျိုးတွေအသာကောင်းမှုပြီးတော့အကျိုးပေးတယ်။တို့ရတဲ့ဒီရဲ့2024ခုနှစ်အတွင်းမှာကြာစာပေးသမီးမိတ်ဆွေအစိုးရဌာနဆိုင်ရာလုပ်တဲ့မိတ်ဆွေရုံးဝန်ထမ်းဆိုင်ရာလုပ်တဲ့မိတ်ဆွေများအပေါ်ကတော့တပည့်လက်သားနဲ့ပတ်သက်ပြီးတော့နည်းနည်းလေးစိတ်တော့ခပေးရတာမျိုးလေးတွေအိမ်တွင်းရေးမှာဆိုလဲသားသမီးနဲ့ပတ်သက်လို့နည်းနည်းလေးဟိုစိတ်မြင့်စရာလေးတွေအနည်းငယ်ကြုံသွားတတ်ပါတယ်တို့ရတဲ့ယာရုလုပ်ငန်းကိုင်ငန်းနဲ့ပတ်သက်လာလို့ရှိရင်တော့မိမိရဲ့ယာရုတူလုပ်ငန်းတူတွေကမိမိအပေါ်မှာအလိုလိုနေအတိုက်အခိုက်အပြိုင်ဆိုင်လေးတွေကြုံရတာမျိုးလေးတွေကြုံသွားတတ်ပါတယ်တို့အပြင်မိမိကိုတပုတ်လင်းလင်းပြောအောင်လက်ရှိနေရာကနေအကြောင်းမျိုးမျိုးနဲ့တိုက်ခိုက်မှုတွေမိမိအပေါ်မလို့မုံတာဓာတ်ရရအင်းတိုက်အဆရှိတဲ့အတိုက်ခိုက်တွေနဲ့ကြုံလာရတတ်တဲ့အတွက်ဒီယာလေးတွေတော့တတိထားစင်ရပေးဖို့လိုအပ်ပါတယ်။ဒါအပြင်လည်းဒီနှစ်ထဲမှာဆိုမိတ်ဆွေတို့ကဟိုယာထုလုပ်ငန်းအစိုးရဌာနဆိုင်ရာမှာယာထုတိုးဖို့ယာထုတက်ဖို့အတွက်ဆိုရင်မိမိအနေနဲ့ကဟို
อควยยี่กูเศร้าหนีด่าแต่ละสุลกันยาอุปยศรามียาดุดับปุระซาดูบุอควยยังหลังกองนี่บุกูได้แต่เจ๊งแค่บุมุอัตุชาเต็นสุลกันก็ดีนะทำนั่นเสร็จคุณเนี่ยมายาดุดูบุยาดุดับปุอควยยิ้มมาเนี่ยอุปยศรามีลูกไก่นามีปอลาเรอควยยี่ดีบุละสุลกันมีมียาพันสุบิโอลูกไก่กามาปูบีอาตากามุเนี่ยยาดุดับปุอุปยศรามีกูกันนามีเบปาบีมาตูรามีจางเงรามีจงอาตัดเดียวไปยูไซต์ติดอาเปียงช่วยเลือกสาวนามิวเลือกสาวทายไม่สวยไม่ชิลเลยดีนะครับนั่นสั่งเลี้ยงคุณเนี่ยด้วยมาดูยงมาเลยวันเนี่ยเวจีสายพิสายมาพิจารณาชูดีดีปอลาดับบาร์เลยเวจีเนี่ยพัฒนาลุชิพิจารณาปฏิบัติข้าอัตยาข่ายแต่พอลีดีจงนายดับบาร์เลยทั่วไปมันไม่สวยดีนะครับนั่นสั่งเลี้ยงคุณเนี่ยเทมาสวยชุดที่เนี่ยอามากันกิสายกิยุสายบาตุดับบาบอมาอามากันเนี่ยกิสายตุดับบาบูไอยงจีลวยบิดอโอ้เวชีไรได้เนาะคุณแม่มาใส่เนี่ยกิสายมาเวียนเอาบิสิตนาเรเวทนาพิจารณาบาร์เลยได้ไหมอัตยาเลยที่ที่พนักสันนิษฐานนี้นะพัฒนาได้ปฏิทาสิ่งที่มีบุรุษว่าบาร์เลยอ่ะทุกท่านโอ้อัตยาเลยเดี๋ยวลงงานนี้เนาะออนไลน์โซเชียลมีเดียเนี่ยพัฒนาได้ลงงานพี่ใหญ่แต่พวกเรียนไม่เยอะนะไม่มีอ่านเนี่ยจะกูเท่าพี่ใหญ่เวพันยี่ห้อคุณต้องลงแม่ไม่สวยเลยเนี่ยจังหวัดแต่เด็กวิจิสัยยังกิสารีมาโรกูกิสากูก้าวไม่แม่มุจิสายาพิสารีมากูพิสากูก้าวเนี่ยตัวบ้าบ่ตุ้มยาบ่ตั้งอะไรสิ่งเดียวไม่สวยจ้าสาวินตาตุ้มไม่สวยทิ้งเนี่ยมาตัวกาพิสิเลยพี่ว่าจ้าสาวินตาตุ้มไม่สวยเลยฮะมันลูกอ่ะเพื่อสกัดยามยาพี่ว่าแต่เด็กจริงเลยสิเลยด้วยมันลูกอ่ะเพื่ออะไรนั่นโซสกัดกูมีอาชีพมาพี่ว่าบุลูกอ่ะเด็กกูว่าสิ่งนั้นเนี่ยพี่ว่าเป็นแม่กูบ่มาวิธนาเรียพี่อะไรมีจงอ่ะแต่เด็กมุจิเนี่ยพัฒนาเองเนาะอย่าอย่ามวยมันมีอะไรต้องเนี่ยพี่เด็กสุดท้ายก็เวงมวยเนี่ยทั่วมวยก็เวงเอาเวงเนี่ยก็เลยทั่วเด็ดตัวแล้วที่มาพิจารณาไม่ใช่กามิวมวยจีนเนี่ยปัตตานีแล้วที่มาเย็นนี่ตีสีทาร่าแต่กูคือบอกเวรามิวเย็นนี่กามิวเลือดส่องเวียดามิวก็ตาปูบูอาตาเก้ามันสีบีก็แล้วที่มามวยทารามิวจ้ารามิววารามิวสุดเนาะแต่ยาวไปชีดังอาราญานาเนี่ยกงตัดตัวเนี่ยพี่บาร์เลยมวยจีนเนี่ยปัตตานีมวยเมียสีบูด้วยสุดเนาะมวยเมียบูด้วยสุดเนาะแต่ไหนสุดแต่กูคือกูแล้วที่มามาทาไปเย็นนี่บ้าปัสสันพี่เอาตัดบาร์เลยแต่กูคือขยันรามิวพี่สีพี่เอาตัดมิวเลยจงอาตัดเด็ดด้วยกิ้วใส่บ้ายาวไปขยี้ตัวตั้งกับปีฟ้านั่งงานยาปีซาปัสกูลงงานนี่นะปัตตาลาเรียข้ามาดูเล่นขยันตัดบาร์เลยดูยงมาด้วยบ้านเนี่ยโซเชียลมีเดียเนี่ยแม่เอาตัดมิวเลยแต่กูคือบ่ที่รู้มิวเลยอันเล่นขยันรามิวเลยจงอาตัดเด็ดด้วยมวยจีสายกิสารีมาไม่มีบูดอมาดูบูดอตุเดกูตัดที่ข้าบ้าลุงเอ๋ยเชี่ยมาสวยเนาะมิมิโรนี่เนี่ยมิมิเย่ชิดูยิ่งจะชิดตอนมีนูดอเข็นเอาตัวพ่นเบลไลบ้าเย่ชิพ่นเบลไลบ้ามิมิเนี่ยเราเข้าใจนั่นสิฮะจังเห็นนั่นสิไม่ใช่เว้ยดิฉันเห็นมันนี่มันมีอ่ะเชิงได้หนาทุกเดือนมามิมิเอ็ดว่ายันละก่อนทลายวันเลยไหมแต่มียิ่งจะเรียนในเรื่องดูเรื่องพวกอารมณ์ดิ้นเนี่ยนั่นเราเนี่ยเสร็จเลยกูเนเจ้าเนี่ยดูเดียวเนี่ยเดียวเจ้ามิวมิวเนี่ยคิดอะไรกันนะคุยอะไรมิวดีเจ้ามิวมิวเนี่ยกางจีเนี่ยพิเศษสิสุสิเก้าลูกพิเศษเจ้าเนี่ยดูเดียวเนี่ยเดียวคิดอะไรกันนะโอ้คลีเวตัวอะไรมิวดีเดียวกันดาวเดียวกันมิวยาวดาวมิวดีจงอาตบาร์เลยโอ้ทุกทุกเวลาชีวิตมาสูรุ่งเนาะมวยจีสันยาพิสารีดีจังสกามีเนี่ยเนี่ยชีเดียวเปียวอะไรมิวชีเนี่ยบัตรลงมวยกางจีจ้ามีอะไรมิวดีเดียนนะเขาเนี่ยเสลี่ยงเนี่ยเป็นมาจงอาตบาร์เลี้ยวเลยเสียกันทั้งเราเปียวจ้าลูกบาร์เลยถ้าทำมีแต่เวลาตายเนี่ยพัฒนาลุเสกเนี่ยแกต้องการพิจารณาเลยเองวันเช้ามียาเกี่ยวกับอะไรมาลูกสาวของเขาไม่แม้ที่นั่นทำนั่นเสร็จเลยคุณมาเองสาวแม่ไม่สวยงามก็รู้เสียอันนี้เนี่ยก็ไม่สวยรู้ผมมีเสียเสียอะไรนะมาเองสาวเด็กขายยาเก่าเยี่ยมยันเนี่ยมีมีเนี่ยเสาเต็งล่าสุดเลยกันซาตากูนี่เสียจวนจีนตัวมีมียงจีตัวเสียอะไรนะมาเสียสิบอยู่ดิฉันไม่รู้เลยมาห้องในโรงงานนี่ระบายน้ำสาบพิจารณาอยู่ดีมาบีมาบีพิจารณาอยู่ดีดิอันนี้เงี้ยจงอาตบาร์เลยยินสับยิ่งเนี่ยพัฒนาลูกเมาเนี่ยไม่สวยเนี่ยยินสับยิ่งเมาเนี่ยต้องชาเลยค่ะมาแต่ดีด้าสิ่งเนี่ยบีบ้าสับยิ่งเนี่ยพัฒนาลูกที่ใครชาหน้าเราไม่ชินแล้วที่ใครดามอยู่ดีดีนะครับนั่นสั่งเลยมาจงมาเรียกว่าไม่สวยดูดาลีดีกว่าแต่ดีด้าบ้าก้าวมีด้าสวยเช้าเนี่ยที่นั่นเรานั่นสั่งเลยคุณเนี่ยด้วยมาไม่สวยดูค่ะอายากูตะคุกูเนี่ยหลังจากมาอู่ยาวหนีบุเบลูเลยสุดหลักก็แกยับเราไปคักกูว่าช่อช่อชูชูกูปีกว่ามาทำไมที่กางงูจีกิสารีมางูจีกิสารีมาโนกติอาณาหูอยู่อัตุชอบีบูรู้อะไรทุกคนไม่สวยรู้นี่นะดีกันละอะไรไปชาเลยมาจะจับดีตาทำไมไม่สวยเนี่ยไอ้หน้าอินเนี่ยพัฒนาเลยค่ะรู้อัตเทนรู้แค่ไหนอะไรมีลีดีต้องไปดูยุสุสุสวยแค่ไหนอะไรมีมาห้องไม่ให้อะไรมีลีดีจังกูกูอุบมาบอกพ่อเบียนนี่เดี๋ยวสูบิดอแต่เทนรู้น้ำมีลีจ้าวแต่อุ้งเนี่ยดูเตียวเนี่ยเตียวไอ้หน้าอินมาปฏิบัติข้าน่าเลี้ยงมีลีชูจงอาตบาร์เลยดูยาจะชะกาโร่มวยจีนเนี่ยพัฒนาลูกปฏิบัติข้าจงอาตบาร์เลยดีนะชะกาโร่ยังจะน่าแบบเช่นไหนมาถ้าเจ้าหลุมวยกิสานักบวชอาชีพเช่นชีเดียไม่สวยเนี่ยตัดที่ด้านสิ่งที่ไม่รู้รู้อะไรเองเอาเองมาตัวต่ออันลูจีจีลูยาตาบาร์เลยแต่ยังจะเอาเจริญประดามันนี่สาวผู้ดูแลยิ้มสุดท้ายไม่สวยเนี่ยแต่แกก็สาวไม่กล้าพิจารณาตัวต่อพยายามเจริญอภิญญาดีเส้นรู้อภิญญาดี
มิมิเองเนี่ยมาพยายามทุ่มสิ่งนึงว่าเอ็นดับอาศัยได้อายามอยู่เลยพยายามจังสมมาตั้งนานสูอาศัยอับเยอับบัดอันอาศัยสิ่งลูกเสียงเนาะเพื่อทบทวนลู่อับบัดเลยตัวดูมิมิเองวันด้วยเองด้วยมาเชิงวันเฮาหนิเชิงวันเปียดดีเสียงส่งไปวู่ลู่อับบัดเลยถ้าเป็นไม่สุดลู่ผู้เปียกเรียนเฮาหนิโอ้อาศัยดีโอ้อับบัดดีมาลู่อัดได้อายาเลยเชิงวันยัดตันสิ่งตัวนายดียัดเด็ดตันนี่ได้อายาเลยถ้าผู้อาศัยเฮาหนิสิ่งลูกเสียงเนาะสันนิษฐานในอารมณ์ส่งไปลงไปวู่ลู่อับบัดเลยทั่วดูเว่ไม่สุดลู่ผู้ดิ้งเนี่ยใช่ไหมย่าเอ็งย่าเนี่ยขยี้ดีมาเทมาเพย์ยาวินเนี่ยช้ากะมิมิโกตอกาบีเมเอเดรียาวชีลาดับบาร์เลยทั่วดูแบบไม่สวยรู้กูดีกาละฮะอะทุกทีแต่อุ้งเนี่ยดูเดียวเนี่ยเดียวไอ้หน่องยี่มาสวยแม่พี่เบียมิดาสุอะตุ้งยี่กิสามาพี่พี่กูจะเอามาหูเบ้สิงโมลุโมสิงบันลุบันพี่อาดับบาร์เลยทั่วแบบมิมิยันยี่กูมันมาสวยมิตาจิอะตายวันยี่จ่าเลยมาอันเนี่ยโซมิงกะลาหน้ามิงกะลาจงว่าไหมลุงจีจีลัวรามิโอพยาสีจังสาวรามิโอฮะลุงเอเดียสีมาผู้สาวประเดี๋ยวมิงกะลาหน้ามิงกะลาพี่อุ้มีโลจงลายตัดเดี๋ยวมิมิเองเลยมาทั่วดูเบ้โหเซนเยสยานี่เนี่ยรู้มิมิยันเนี่ยตรีชามาไวรัสบ่ลีน่าปัตตาดาริอุบมาโหลีเดียนเดซินกูเดยอกามิโอรียายันนารีอิยิบยาเรเนี่ยปัตตาลูรู้มิมิรู้ตรีทาสเซนจิมบิโดโหดาลีจิโอรู้ตามันทับปูบีอาชานีดาลีทับปูบีโดตรีทาสเซนจิมบิโดโลอับบาร์เลยปีแรกค่ะเสียดมาสีว่าจะมาอย่างนี้เดี๋ยวไม่สวยเสียดมาก้องสีว่าก้องนี่เปลี่ยนเลยกูไหลบ้าทุกทีเนี่ยเนช่าหรือไต่กระบาหรือปีบ้าหรือมาสีว่าก้องนี่เนี่ยกูไหลเปลี่ยนบีโร่ก้องหมดดูแต่บีเอสเอ็มพีกับอะไรมีดีนะครับนั่นแหละเล็กคนเดียวมาสวยทุกทีเนี่ยเชื่อซื่อยากกูขยี้ทัดดามาก้องมาบุตรเป็นจัตุยยาวตายาวเนี่ยมาเลยถ้าเป็นนักคนเนี่ยจะทราบได้ว่ามีไม่สวยมีอะไรบ้าลูกดีนะครับนั่นแหละเล็กคนเดียวมาตอกจ่าตาตมีดีเนี่ยด้วยพายลูกดามอยู่ดีฮะอาเนสิบีตอกจ่าตาตมีดีตอกจ่ายาดีมาซาดินลูกดามอยู่ดีฮะอจูอากันอาพี่อันเองเลยเนี่ยตาบาร์เลยทุกปีเมื่อไม่สวยรูปูดีนราวนั่นแท้เลี้ยงเนี่ยเป็นมาอธิการอาพี่อารมณ์โอ้เส้นจียามเนี่ยอย่างว่ารู้มิมิอันนี้เนี่ยทุกทีจะด้วยเอาหนูอัตายเอาหนูกูเส้นจียามสันนิษฐานพิสิทธิ์กูเวรีกามามิมิยังมวยยังพิเดจะสาบริยันเนี่ยสันนิษฐานดีกูรู้ตัดที่เท้าเวปีว่ะยี่จีเดลงงานการงานดีกูรู้สันนิษฐานพิลงงานดีเอ็งวันเช้ามีเอ็งเนี่ยปัตตาเดียร์อาทิตย์อะไรที่ดีพนักสิวายเนี่ยปัตตาดาริอุปยศุริยะขามารู้สันนิษฐานมิมิสายเนี่ยสันนิษฐานมิมิเนี่ยสันนิษฐานอาจจะผมยานามุบีมาลุเต็มเอาสันนิษฐานสุดอันเอาตอกตอกมาก็มีดีนั้นสันนิษฐานมาอาตาก็มุ่งเนี่ยในด้านนี้เนี่ยสุดจะสาบริจะสาบริเช่นตัวลูลูยาวาเร่ทูดูแต่เนี่ยมันอีตาตมีดีนะป้องเสียสัตว์ลูลูยาบีอินลาตาตมีดีนะเลสัตว์ป้องเสียลูลูยาบาร์เลยนี่กูมารมารีสัตว์ตัวเบี้ยนี่เรียกไม่สวยดีนะเบี้ยนเลยสงสียาตาบาร์เลยที่กันสังลูกเอามาเลยทำไมแม่ตะเจงตะเจงจะปูรอสังบุลูอาบาร์เลยทุกเบี้ยแม่ช่วยเวนลาตาบาร์เลยตัวต่อข้างหน้ากูมาวิสินาโรมันเยอะมีวิจมาตัดเดียวช่วยสุดามิวเวสุดามิวสิงบรามิอาซาชิดาเลยเวสุดามิวเขาไม่แม่มีข้างหน้ากูมาวิสินาค่ะจะมาอินยานามิวรีอารมณ์ลูกพี่ชอบขัดเคลียร์จงไรฮะแต่เด็กว่าดินเนี่ยฮะจริงจังจวบมาตั้งบุลูอาจจะเงียบเฉยทุกอย่าง